สวัสดีท่านผู้ชม ตอนนี้ก็ดันดินเสร็จแล้วเนาะท่าน สรุปเราเอาดินเพิ่มอีกสองคัน ให้แม่จ่ายเอง จ่ายเองบ่ ดินนะ โห มาเอาตัวมากันเข้าไป จ่ายเองเขาก็จ่ายดิ เออ จ่ายเองสองคัน เออ ให้พ่อแม่จ่ายเองสองคัน เนื่องจากเราเอาดินนี่ มันหมดงบไปเยอะแล้ว เงินไม่พอ ให้จ่ายเองสองคัน จะเอาเพิ่มด้านหน้า เออ เอาค่ารถไถเด้ รถไถจักบาท เอาเท่าไหร่ 500 เอา 500 ช่วยกัน เออ เอา 500 จ่ายค่ารถไถ 500 ช่วยกัน อ่ะ ที่เหลือไว้จ่าย ครับ พอได้ค่าดิน ค่าน้ำมัน เดี๋ยวอีกสองคันนี่ค่อยว่ากัน บัดมีเวลาค่อยมาถูๆ ไถๆ เอา เออ ว่างขึ้นมา เออ ดันเอา สองคันข้างหน้า ให้เขากองไว้ข้างหน้านั่นแหละ กองไว้เพื่อได้ใช้ดิ เออ อ่ะ เอาอีกสองคันนะท่าน เสริมตรงนี้ ข้างหน้านี่เอาไว้ อัน เผื่อทำมุกหน้านะ เออ นี่ ตรงนี้นะครับ เพิ่มอีกสองคันตรงนี้นะครับ นะ พื้นที่ในการทำบ้านมันก็โอเคแล้วล่ะนะทุกท่าน บ้าหรือว่าเอาอีก เอาตรงนี้อีกฮะ ใส่ข้างๆ นี่อีกเนาะ มันไม่เต็มเนาะ เอาใส่ข้างหน้านะคันหนึ่งเนาะ ใส่ข้างหน้าคันหนึ่งก็ใส่ตรงนี้ครึ่งคัน แจนี่ครึ่งคัน มันไม่มีพื้นที่ตั้งนั่งร้านด้วยเนาะ มันแคบเกินเด้ เออ นี่ถ้าได้ดินเพิ่มอีกสักครึ่งคัน แจนี้ แจนั้นก็ครึ่งคันนี่ โอเคอยู่นี่ ข้างหน้าใส่คันเดียว เออ หาข้างหน้าใส่คันเดียว อ่ะ สรุปด้านหน้านี่ใส่คันเดียว ใส่ตรงนี้คันหนึ่ง แล้วก็ด้านข้างอีกคันหนึ่งนะท่าน ด้านข้างสอง อันนี้นะ คันหนึ่ง เอาแบบนั้นเอา โอเค เอ้ ไปๆ มาๆ นี่ต้นไม้นี่ก็เป็นร่มเงาอยู่ได้นี่แหละ ถ้าตัดก็คงจะไม่ได้ตัดหมดนะ อาจจะตัดให้มันเตี้ยลง เออ ตัดให้มันเตี้ยลง แต่ว่าเบื้องต้นนี่เอาไว้เฮ็ดฮ่มก่อนพี่น้องเอ้ย เวลาทำบ้านทำอะไรมันจะได้ร่มหน่อย เออ มันจะได้มีพื้นที่ร่มๆ เอาไว้นั่ง เอาไว้นอน เอาไว้ อันวางแคร่ ถ้าเอาลงก็เอาลงแต่ต้นนี่ เอาต้นนี้ลงนี่ เออ เอาต้นนี้ลง สองต้นนี้เอาลงนี่ ส่วนอันนี้เนี่ยเอาไว้เป็นร่มก่อนผมว่านะ เอาไว้เป็นร่มเงาก่อน มันแดดร้อนนะท่านดูนี่ เออ มีร่มนี่ก็ดีเหมือนกันนี่ แต่ว่าเอาไว้นานไม่ได้ เดี๋ยวถ้าทำบ้านเสร็จคือต้องตัดมันลงมาให้มันเตี้ย ให้มันอยู่ประมาณนี้ ไม่ให้มันสูง ถ้ามันสูงนี่มันสิใบมันสิหล่นใส่อันหลังคา เออ เอา แต่ว่าเบื้องต้นเนี่ยเอาไว้ทำเป็นร่มก่อน ทำบ้านเสร็จแล้วค่อยตอนออกเรื่อยๆ เออ เราทำโครงทำอะไรเสร็จ แล้วค่อยตอนออก ฮะ สายฟอกสายไฟดอก เดือก็เจาะแค่นตีนข้างในรถ เออ เออ แม่ไว้เฮ็ดร่มบ่ เอาออกเลยเนาะ เออ เดี๋ยวจังพากันเอาออกเนาะตาเนาะ ต้นมะขามอะนะ ปี 2 ปีเรียบร้อยเนาะ สรุปเอาออกเนาะ บ่ต้องไว้เฮ็ดฮ่มดอกเนาะ นี่เนาะ ฮ่มเอาไว้นี่ซะก่อนเนาะ ต้นอันนี้เอาไว้ซะก่อน เดี๋ยวเฮ็ดเฮือนแล้วจั่งเอาล้มเนาะ นี่ใบมะขามนี่ตัวเฮ็ดใหม่นี่ อยู่เทิงหลังคาดี ประมาณ 2-3 ปีนี่ เออ เลาะทางนี้ยังไปหมดเลยเด้เนี่ย อ่ะ สรุปมติหลายคนบอกว่าต้นมะขามไม่ควรเอาไว้ ถ้าเอาไว้นี่หลังคาบ่เกิน 3 ปีทะลุ เออ แต่ว่าในใจผมนี่ผมว่าเอาไว้เฮ็ดฮ่มซะก่อน เฮ็ดเฮือนแล้วจั่งว่ากันจั่งซี้นะ บัดยามเฮาเฮ็ดเฮือนแล้ว บัดมันสิเอาล้มก็ยากเนาะ เออ แต่ว่ามันได้ฮ่มมาแล้ว มีหม่องนั่งเด้ บัดนี้บัดเฮ็ดเฮือนแล้ว เอ้ย เซาเมืออยู่นั่น นี่ต้นนั้นก็ฮ่มไป นี่เนาะ เอาต้นนี้ก็ได้เนาะ อ่ะ โอเค เดี๋ยววันนี้พาคุณตาลุย ลุยเอาล้มเนาะตาเนาะ เอาล้มต้นนี้เนาะ นี่ นี่ นั่น เออ ต้นนั้นเอาไว้ฮ่มนั่น ตอนขึ้นไปตอนเอา ตอนไว้แต่กล้วยอดมดี เออ ต้นนั้นเอาไว้ฮ่มนั่นบ่ต้องตัด ตัวใด ตอนต้นมัน เออ เอาออกหมดเลย บัดยามเฮ็ดเฮือนแล้วมันยาก เออ